platform. 질서 있게 승차하여 주시기 바랍니다. The all-stop train for BHS Medical Center. BHS Medical Center is now arriving. Please give way for customers getting on first, and then take this train. 열차 출입문 닫습니다. 출입문 닫습니다. The doors are closing. 우리 9호선에서는 임산부를 위한 임산부 배려석을 운영하고 있습니다. 임산부 배려석 안내문이 부착된 자리는 임산부 또는 겉으로 표시가 나지 않는 초기 임산부를 배려하여 자리를 비워두시기 바랍니다. 감사합니다. 내리실 문은 왼쪽입니다. 계속해서 흡행열차를 이용하실 고객께서는 이번 역에서 열차를 갈아타시기 바랍니다. This stop is Kayang. Kayang. You may exit on the left. You can transfer to express train. Please give way for customers getting on first, and then take this train. 잠시 후 도착하는 열차는 중앙보훈병원 급행열차입니다. 급행열차를 이용하실 고객께서는 가시는 목적지를 다시 한번 확인하시고 승차하시기 바랍니다. The express train for BHS Medical Center is now arriving. Please check the destination once again before you take 열차는 중앙보훈병원행 급행열차입니다. 다음 정차역은 영창역입니다. 열차 출발하겠습니다. The doors are closing.
완전히 멈춘 다음 내리실 고객이 먼저 내리시고 질서 있게 통행하여 주시기 바랍니다. 일단 챙겨. 계란은 뭘 봐도 내가 제일 크면 어떻게 봐? 계란? 아니 2단계, 10단계 그쪽보다 이번 역은 영창역입니다. 내리실 문은 오른쪽입니다. 계속해서 일반 열차를 이용하실 고객께서는 이번 역에서 열차를 갈아타시기 바랍니다. This stop is Yeongchang. Yeongchang. You may exit on the right. You can transfer to all stop trains. 이번 역은 전동차와 승강장 사이가 넓어 발이 빠질 위험이 있사오니 내리고 타실 때 조심하시기 바랍니다. 이 열차는 중앙교훈병원행 급행 열차입니다. 밀지 마세요. 다음 정차역은 당산역입니다. 급행 열차 출발하겠습니다. 열차 출발이 닫힙니다. 왼쪽 절판 고객 여러분께 안내 말씀드립니다. 심각한 차 내에서 부피가 큰 가방, 가급적 앞으로 내어 타인에게 피해가 가지 않도록 협조해 주시기 바랍니다. 감사합니다. 승객 여러분께 안내 말씀드리겠습니다. 코로나19 감염 예방과 차단을 위해 마스크는 코와 입을 가려 착용해 주시고 대화나 전화 통화는 자제해 주시기 바랍니다. 마스크를 착용하지 않은 승객은 탑승을 제한하고 있으며 혹은 폭행 시 관련법에 따라 처벌받을 수 있습니다. 마스크가 없는 승객께서는 다음 역에 하차하시어 역상의 자판기, 편의점에서 마스크를
내리실 왼쪽입니다. 계속해서 2번역에서 9호선 1번버스를 이용하실 분과 2호선 7번 또는 신성 방면으로 가실 분은 열차를 갈아타시기 바랍니다. This stop is Tangsan. Tangsan. You may exit on the left. You can transfer to line number 2 or all-stop train of line number 9. 前方到站是唐
출입문 닫습니다.
사이다 넓. 내리실 때 발 빠짐에 주의하시기 바랍니다. Please watch your step. 에듀윌은 합격이다. 에듀윌. 에듀윌 편입 학원으로 가실 분은 신촌역 4번 출구로 나가시기 바랍니다. 안전문이 열립니다. 밟아진 주의. 밟아진 주의. 밟아진 주의. 출입문 닫습니다. 이번역은 이내역입니다. 내리실 분 왼쪽입니다. This stop is 이 역은 전동차와 승강장 사이가 넓고 내리실 때 발 빠짐에 주의하시기 바랍니다. Please watch your step. 출입문 닫습니다. This stop is Ayam. The doors are on your right. 척추, 관절, 건강검진. 우리 내일 병원으로 가실 분은 아현역 2번 출구로 나가시기 바랍니다. 출입문 닫습니다. 출입문 닫습니다. 다음 역은 충정로 경기대 입구역입니다. 내리실 문은 왼쪽입니다.
doors are on your left. You can transfer to the line number 5. 이 역은 전동차와 승강장 사이가 넓으며 내리실 때 발 빠짐에 주의하시기 바랍니다. Please watch your step. 출입문 닫습니다. 출입문 닫습니다. 이번 역은 시청, 내리실 문 천안이나 인천, 소요산 방면으로 가실 고객께서는 이번 역에서 1호선으로 갈아타시기 바랍니다. This stop is City Hall. City Hall. The doors are on your left. You can transfer to the Dorklow line, line number 1. 前方到站是新仓，新仓站。まもなく新仓、新仓駅です。이 역은 전동차와 승강장 사이가 넓으니 내리실 때 발 빠짐에 주의하시기 바랍니다. Please watch your step. 금융 고민 있을 때 국번 없이 1397 서민금융통합지원센터로 가실 분은 신청역 4번 출구로 나가시길 바랍니다.
내리실 때 발받침에 주의하시기 바랍니다. Please watch your step.
여러분,